食飯，食飯。食飯。你𠊎旅館裡啊，𠊎旅館裡哩哈。佢這係𠊎旅館。 Ayo, Bang. Makan, Bang. Makan, makan. 多謝，多謝。食飯semuanya。𠊎這睡下。Congkoi lah banyak can, mau piano kawan simsit saja. Hai wasit konten. Tu siki tu lah. Tu siki tu hosit mosit hasil. Padang pun. Nga likon, behang nga likon. Mat siang lung chin, ya siang teh. 來哩受下罰，來哩受下罰，受下苦个先。Bayar pajak, cuma pajak lokasi selesai. Terima kasih juga. Karena aku nggak lupa ini. Tolak. Ini. 𠊎分你看𠊎旅館呢，kawan。啊，這𠊎旅館。這係𠊎旅館哦。2加2啊。𠊎kontrak了2加2个旅館。Aduh。啊，時間搣了呀，差毋多做个spakbor搣好一儕來，berarti韶早後日好抽个。這日搣好韶早搣unsa。Jadi，係講過兩日好，berarti自家都轉咯，轉kampung。無變kawan，尋食這樣啊。該門口上就好了，該門辣就好了，做个spakbor辣个車底。Kalau sudah selesai, berarti做unsa, unsa selesai, berarti akan cair 3,5 juta ya. Nah. Dia自家hanya jam jasa kawan ya. Jasa無事啊。做了一趟車，就ongkos三條半。這個嘛是恁樣。啦啦啦啦啦啦啦。這片結勢係樣啊，kawan。有好做就兼愛做，無好做就屋下坐。10日嫌久煮，9日無煮嫌食毋飽餓死个啦。Jaringan愛到了哦。Karena這拉拉个bengkel啊，全部自家啊，semuanya itu kawan。幾多儕有事，佢會喊自家去做，cuman成下無事，乜係屋下坐了樣。都有事都會來做，有事都無屋下坐。落下旅館个先，落下旅館个休息个先。你看旅館个門啊，會爆死哦！ Aduh. 𠊎在這裡睡啊，無轉。恁樣來來去去啊。做好樣來轉，paling个2日樣啦。尋得鐳个買一兩個糯米个，買包米咩吼，煮毋到飯買包米啊。恁燒个旅館肚裡。Biasa旅館恁涼个，恁冷哦。啊，這隻旅館恁燒个。Kalau這bengkel工啊，毋會heran。無乜屋下坐樣个啦，有乜出去做个。到這做好，無人喊就轉嘛，就轉去屋下个，該坐。Jadi，像幾多儕，自家个無洗，係佢有時个無洗有个，都恁苦了啊。像有時有洗，也自家有好做。又做這樣个錯法啊，錯人無得鐳，然後又去做人又得鐳。自家無變好講，自家个命水無像佢兜儕恁好啊。自家話苦癆命愛做个啦，愛食都愛做，愛食啊都愛做。愛做就愛食，無淨知食，毋知做。這水，該asli Nestle水个，這galon个水biasa，爭恁遠个rasa。Agak澀澀啦。毋像啊，毋使啊。毋使galon恁強啊。這澀澀吧，agak酸質酸質啊。該梨夠強啊。Aduh。這藥恁人个床呢，藥恁人个。麼个人無聽佢做？曼都拉無聽佢做，無講藥恁人啊，自家賺鐳，尋鐳。尋鐳都無gengsi个，gengsi，gengsi係會餓肚个。尋鐳都無gengsi个，麼个人都好聽佢做。該只係後揇到肚迫到了，該馬桶啊用个腳去剛剛个袂行哦。該時候就會出戰哦。就該馬桶用个腳去剛剛，用个腳趾公个剛到會行哦了，係講無出戰了。該時會無好難受講。自家都毋曉搞吉他啦，係搞曉搞吉他都毋怕个，自家毋曉搞吉他啦。自家無用个bakat吼，自家無用个bakat呀，搞吉他个bakat啊。煙有薄呢。用煙暖有薄呢。再買兩三包煙，一兩個糯米。上來做，做到分10點。OK。Takut ya，𠊎驚啊，𠊎驚你都扣錢人，無搞。你都扣錢，扣錢人啊，無買頭來哦呐。Abisnya kamera無，分佢kamera來。Aduh，𠊎睡呢對你發啊。食飽飯來嘆，無嘆落片來飯。無kamera ya, Santo Agung. 顛倒久無有搞live哦，live無買來哦，live無買來哦啦。該短褲呢，脫个新拍起身个，新拍起哦，打蒙个啊，打蒙个哦啦。兜短褲呢，脫个新拍起个對，打蒙个哦。Naik pakai akun ini, oh. Kalau有紅包得無？這隻人送个。啊。有tambah ni, Santo Agung. Tambah liao. Banyak ah. 人生落个鳥用，飛出去，飛出去尋食啊。啊，無鳥仰飛个？Coba，啊，無鳥仰飛个？該仰飛个鳥就輪一鳥咧，該還無壞鳥啊？該仰飛个，berarti該輪一鳥，斷一鳥咧，該一斷啦，仰飛。Coba lagi。這有鳥啊。係，曉搞吉他都強。今年唱一兩條歌个，有得紅包。輸我還識曉搞吉他。有兜人曉搞吉他，有兜人曉搞吉他，鐳會來啊！你嘛自家曉搞吉他會做事，啊，尾都做，啊，尾都去。曉搞吉他，多啊濟落去啊！𠊎切學个本書啊，該本書就今晡日啊，該毋知未尋。該本吉他啊啦。龍哥，sisa satu, nggak pakai, nggak punya mental lagi，係哇？還無講你聽啊，該短褲啊，來脫出來新拍起身啊，打網結哦，打網結走你來啊。Jam有兩步咯。Enggak berani naikkan gua milik kayak orang bolo-bolo. 係吧？連到久𠊎像𠊎有生痛車好做啊，有生跌死好尋樣啊。𠊎無買，隔離都求自然，求自然講咩哦，係吧？ Kata Tampalak, 年324 kok susah kerja dulu, tunggu habis ko nyan baru kerja. 年324。Emang佢係有吉他个kawan，自家係無，自家係無吉他个。Kalau佢無做事，佢有一支吉他屋下放等个，自家係無啊。你屋下無吉他，你搞麼个無去做事啊？你曉得有講啊？朋友送我很多工哦。煮食無？食飽飯都先好來，休息下來先。休息成8點鐘咧，成1點鐘咧。該做做到暗10點咧，12點咧。遽做好未？遽變鐳。慢做好未？慢變鐳。哎，你啊，去年10份來你拍去了。你叫啥樣知自家還在毋在？係講叫啥，你到自家毋在，無你到時，你到自家毋在哇。你有歷史，去年是，看袂有啥啊，是紅包少得咯。好，到這位置啊，semuanya ya sehat selalu semuanya。你有上山道公，對應處山道公啊，對應處有山道公啊，毋係真正上啊。因為咯，因為你係買東西个地方，你tambah你要到應有上。Ya, semuanya sehat selalu。希望自家賺到錢。